بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. މި ފިލާވަޅުގެ މަޤްޞަދަކީ ނަމުގެ ބައެއް މިސާލުތައް ދަސްކުރުން. الاسم، ނަން. ޢަރަބި ބަހުގަ އިސްމަކީ އެ ކަލިމަޔަކުން ޒާތެއްކަން، ޙިއްސީ ގޮތުން އިޙްސާސް ކުރެވޭ އެއްޗެއްކަން، ނުވަތަ މާނާއެއްކަން، މާނަވީ އެއްޗެއްކަން، ނުވަތަ ސިފައެއްކަން ދަލީލުކޮށްދޭ ކޮންމެ ކަލިމައެއް. އަދި އެފަދަ ކަލިމަޔަކުން އެއްވެސް ޒަމާނެއް ދޭހައެއް ނުވާނެ. ޙިއްސީ ގޮތުން އިޙްސާސް ކުރެވޭ ތަކެތީގެ ތެރޭގަ އިންސާނުންނާ، ޙަޔަވާނުންނާ، ފަނިފަކްސަޔާ، ގަސްގަހާ ގެއްސާ މިނޫންވެސް ދިރުން ހުރި ތަކެއްޗާ، ދިރުމެއް ނެތް ތަކެއްޗާ، ތަންތަން ފަދަ ވުޖޫދުގަ ލައްވާފައިވާ ކޮންމެ އެއްޗަކާ ތަނެއް ހިމެނޭ. އިންސާނެއްކަން ދޭހަކޮށްދޭ ބައެއް މިސާލުތައް: رجل، ފިރިހެނެއް، امرأة، އަންހެނެއް، أب، ބައްޕައެއް، أم، މަންމައެއް، محمد، މުޙައްމަދު، عائشة، ޢާއިޝާ. ޖަނަވާރެއްކަން ދޭހަކޮށްދޭ ބައެއް މިސާލުތައް: أسد، ސިންގާއެއް، دجاجة، ކުކުޅެއް، فيل، އެތެއް، أتان، އަންހެން ޙިމާރެއް، أرنب، މުސަޅެއް، أفعى، އަންހެން ހަރުފައެއް. ދިރުމެއް ނެތް އެއްޗެއްކަން ދޭހަކޮށްދޭ ބައެއް މިސާލުތައް: قلم، ގަލަމެއް ނުވަތަ ފަންސުރެއް، كراسة، ލިޔާ ފޮތެއް، كتاب، ފޮތެއް، منضدة، މޭޒެއް، كرسي، ގޮނޑިއެއް، نافذة، ކުޑަދޮރެއް. ތަނެއްކަން ދޭހަކޮށްދޭ ބައެއް މިސާލުތައް: بيت، ގެއެއް، مدرسة، މަދަރުސާއެއް، مسجد، މިސްކިތެއް، مكتبة، ލައިބްރަރީއެއް، مستشفى، ހޮސްޕިޓަލެއް، جزيرة، ރަށެއް. މާނަވީ ނަންނަމަކީ ޙިއްސީ ގޮތުން އިޙުސާސް ނުކުރެވޭ ނަންނަން. އެފަދަ ނަންނަމުގެ ތެރޭގަ ސިފަޔާ މަޞްދަރު، ކަމުގެ އަސްލު ނުވަތަ ކަމަށް ކިޔާ ނަން ހިމެނޭ. މާނަވީ ނަމެއްކަން ދޭހަކޮށްދޭ ބައެއް މިސާލުތައް: طويل، ދިގު، قصير، ކުރު، غني، މުއްސަނދި، فقير، ފަގީރު، كبير، ބޮޑު، صغير، ކުޑަ، السجود، ސަޖިދަކުރުން، الضرب، ޖެހުން، التعلم، އުނގެނުން، التعليم، އުނގަންނައިދިނުން، الأمانة، އަމާނާތްތެރިކަން، الصدق، ތެދުވެރިކަން.